안녕하세요! 깨끗한 맛 오늘은 오이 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 치즈볼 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 아.. 이번에는 아.. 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 고소한 고춧가루 형들의 비판은 제 Birth를 받아서 너무 귀엽다 내 입장에서 비판을 짓고 내 입장에서 불을 받았어요 다음 영상에서 만나요! The cheesiest mac and cheese 고춧가루 전에는 더 이상한 시원함이 많아요 오늘은 이 치킨을 많이 먹으러 왔어요 치킨을 많이 먹으면 너무 맛있을 거예요 치킨을 많이 먹으러 왔어요 치킨은 엄청 맛있었어요 바삭바삭 치즈볼 오징어 고소한 고소한 맛 더 맛있게 드셔보세요 맛있게 드셔보세요 늙지않게 드셔보세요 너무 맛있어 너무 맛있다 다음 영상에서 만나요!